โอเคตาในหลักการบอลยังเดี๋ยววิ่งออกจากไลน์นะคล้ายวิ่งปัจจุบินก็ต้องเพียบเลยปิดสมาร์ทบอลเดอร์เตย์เมนด้วยก่อนหายตาวิ่งอาชูจิวัตรวายังมันขนมในในคลาสจากบางโพส่งยอดจันทร์ตกหลักต่างออกนี้ชมถึงเฟอร์แกบังแฮงจูบางโพนบางที่ไอ้บานโยชบ้าของปีในหลักการวีโวไลน์วอชเอสอีหรือบอลกระมวลวีโวนะทีมวยอุปกรณ์เยอะอาชูเฟอร์แกตรูดเป็นนัดจังหวะไม่โดนบอลยังบานบางโพไม่โดนสำคัญนี้ตามีมือประมาณนี้ได้บ้านบัดบองชีวิตในประเทศเกาหลีโดยสารได้จงือแกงไปโดนตามีมือชุมชนยุบโลกประมาณนี้ได้บ้านบัดบองชีวิตโดยสารจงือแกงไปโดนคือมีชราเหมือนเดิมฉันนึกลงไปนี่จับไปเป็นต่อเติมเนี่ยต่างออกนี่คือมีอุปกรณ์ไม่ได้ไทยชีวิตไม่โดนบอกลูนายบ้านปีพุทธจำท่าตั้งปีการปีพุทธมาได้มาเอาไปนี่ไม่โดนบอกเยอะเหมือนได้ส่งเยอะชุบโลกส่งไปแต่บุญเดียดีตาบางคนได้ดังทักไม่โดนบอกลูนโลเตอร์จังหวัดอันเต้ตาไม่โดนบอกบอลบอลกับปงแต่มีสกปรกอันเต้តើបែបដោរបស់បងប្អូនកំពុងតែមានបញ្ហាឬទេចុះហេតុអ្វីបានជាប្រជាពលករកូរ៉េតែងតែសាបដសារជំងឺកាកបែកដងតើឧបករណ៍នេះអាចជួយរបស់អាចជួយពួកគាត់បានដោយវិធីណាខ្លះអញ្ចឹងបងប្អូនទៅមើលជាមួយគ្នាទី2ឧបករណ៍របស់យើងអាចវាស់សម្ពាធឈាមបានណាបងប្អូនទាំងអស់គ្នាដឹងហ៎អាចជាសាយបងប្អូនទាំងអស់គ្នាសូមជួយរីមូតសម្លេងផងបានទេបាទឧបករណ៍របស់យើងអាចធ្វើការវាស់សម្ពាធឈាមបានន័យថាបងប្អូនប្រហែលជាមានឪពុកមានម្ដាយឬក៏ខ្លួនឯងផ្ទាល់នេះមានបញ្ហាឡើងឈាមមានសម្ពាធឈាមឡើងខ្ពស់សម្ពាធឈាមឡើងខ្ពស់មិនមែនខ្ញុំមានឈាម10លីត្របងប្អូនមានឈាម5លីត្រទេមិនមែនទេបញ្ហាសម្ពាធឈាមឡើងខ្ពស់អាចកើតឡើងនៅពេលដែលយើងមានវ័យអាយុ30ទៅ40ឆ្នាំឬក៏50ឆ្នាំវារួមផ្សំជាមួយនឹងកត្តានៃការរស់នៅរបស់យើងជាមួយនឹងសុខភាពរបស់យើងហើយការមានបញ្ហាស្លាប់ដោយសារតែមានជំងឺលើឈាមក៏ដូចជាមានបញ្ហាដួលពីការខ្លួនឬក៏វិកមាត់វិកដៃជាច្រើនដែលប្រជាជនកម្ពុជារបស់យើងកំពុងតែមានការប្រឈមដោយសារតែពេលខ្លះគាត់អត់ដឹងថាគាត់លើឈាមទេពីពួកគាត់គាត់អត់មានឧបករណ៍ដើម្បីធ្វើការតាមដានទេបើថាគ្រូសាស្ត្រតែគេទូទាត់គេទិញឧបករណ៍វាស់ឈាមឲ្យម៉ាក់ប៉ាគេប៉ុន្តែឧបករណ៍មួយហ្នឹងมันអាចស្ពាយតាមខ្លួនរហូតទៅបានគ្រប់ពេលវេលាទាំងអស់ទេគឺមានតែឧបករណ៍មួយដែលគាត់ទុកនៅក្នុងផ្ទះពេលណាគាត់ទៅស្រុកខ្លួនគាត់បោះប៉ុន្តែបងប្អូនមានដឹងទេថានៃលក្ខណៈរបស់យើងអស់ចាប៉ុណ្ណាដែលការរបស់យើងបងប្អូនគ្រាន់តែបំពាក់វានៅលើដៃវាមានសមត្ថភាពអូតូស្កេនថាវាអាចឆែកសុខភាពយើងអូតូមកទិញនៅលើដៃប្រសិនបើវារកឃើញថា6ម៉ោងម្ដងដែលវាធ្វើការស្កេនអូតូនេះបងប្អូនសម្ពាធឈាមឡើងខ្ពស់បងប្អូននឹងទទួលបានការ alert ញ័រប្រាប់ពីនាឡិកានេះប្រាប់ថាសម្ពាធឈាមរបស់យើងឡើងខ្ពស់ខ្លាំងហើយសម្ពាធរបស់ឈើសម្ពាធឈាមរបស់យើងចុះខ្សោយខ្លាំងបងប្អូនអាចដឹងតោះនេះនេះគឺជាដំណោះស្រាយជួយមួយដែលខ្ញុំគិតថាមនុស្សគ្រប់គ្នាកំពុងតែត្រូវការវាដើម្បីធ្វើការថែជីវិតរបស់គេមែនទេទី3វិញអាចប្រឌិតផ្លូវដង្ហើមរបស់យើងបានតើសួតរបស់យើងសំខាន់ទេតើការដកដង្ហើមរបស់យើងសំខាន់ទេតើប្រសិនបើយើងអត់ដកដង្ហើមមកទីបាននេះតើបេះតើសួតរបស់យើងដំណើរការបច្ចុប្បន្នហ្នឹងតើដកដង្ហើមបានល្អឬក៏អត់បងប្អូនដែរដឹងទេខ្ញុំជឿថាបើសួតថាបងប្អូនស្រឡាញ់សុខភាពទេបងប្អូនថាស្រឡាញ់មិនសួតអញ្ចឹងណាក៏មកគេស្រឡាញ់សុខភាពដែរតែទៅពេទ្យមួយខែម្ដងអត់ដែរទៅមែនអត់ហើយទៅប្រឌិតសុខភាពមួយអាទិត្យម្ដងមួយខែម្ដងអត់ដែរសោះតោះតែឈឺតឹកតឹកមកបានទៅពេទ្យនេះគឺជាកំហុសឆ្គងមួយដល់ពេលដែលឈឺតឹកតឹកមកមកទៅពេទ្យមិនមែនទៅខ្លួនឯងណាពេទ្យគេមិនដឹកដល់ផ្ទះទៀតហើយពេទ្យនោះគេឲ្យគេទាលុយហ្នឹងក៏អស់ក៏ឲ្យគេដែរ5000ដុល្លារ10000ដុល្លារលក់ដីលក់ផ្ទះលក់ម៉ូតូលក់ឡានឲ្យគេអស់ហើយនេះគឺជាកំហុសឆ្គងមួយដែលយើងថាស្រឡាញ់សុខភាពតែខ្លួនឯងអាចបានថែទាំសុខភាពទេអូខេវាអាចវាស់អុកស៊ីហ្សែនគ្រប់ឈាមនៅក្នុងរាងកាយរបស់យើងបានវាអាចវាស់អំពីសន្ទុះភាពរាងកាយរបស់យើងបានអាចវាស់កម្ដៅបានទៀតណាហើយវិវងមានចំណុចពិសេសមួយត្រង់ថាវាអាចរុករកតកតងជាមួយនឹងការប្រឈមជាមួយនឹងកូវីដផងដែរខ្ញុំសូមបញ្ជាក់ថាវាមិនមែនការពារកូវីដមិនឲ្យឆ្លងទេហើយក៏វាមិនមែនការពារដូចមិនមែនព្យាបាលថាពេលដែលយើងកើតកូវីដឲ្យវាព្យាបាលបានមិនមែនទេប៉ុន្តែវាអាចតាមវាស់សតនភាពរាងកាយរបស់បងប្អូនទាំងអស់គ្នាបានហើយបងប្អូនបើសិនជាមានការសង្ស័យបងប្អូនអាចធ្វើការបំពេញជា form មួយនៅក្នុងsystem នៅក្នុង app របស់យើងបងប្អូនមាន11សំណួរបើសិនបើវារករកឃើញថា11សំណួរយើងប្រឈមជាមួយនឹង covid បងប្អូនបញ្ញាប់ទៅពេទ្យជាបន្តដើម្បីធ្វើឲ្យពេទ្យគេធ្វើការពិនិត្យកុំឲ្យឆ្លងដល់បងប្អូនកូនយើងម្ដាយយើងឪពុកយើងឬក៏មិត្តភ័ក្តិរបស់យើងដែលយើងនៅជាមួយគ្នាណាវាមានប្រព័ន្ធរំញ័រនៃការតាមដានបេះដូងគេហៅថា atrial fibrillation អញ្ចឹងប្រព័ន្ធមួយនេះអាចជួយការពារមនុស្សមុនដាច់ខ្សែឈាមខួរក្បាលស្លាប់និងមានបញ្ហាគាំងបេះដូងស្លាប់ផងដែរណាវាអាចតេស្តជាមួយនឹងអារម្មណ៍របស់យើងក៏បានអាចតេស្តជាមួយនឹងថាមពលរបស់យើងក៏បានថាពេលហ្នឹងអារម្មណ៍របស់ខ្ញុំសុខចិត្តអត់កម្លាំងខ្ញុំមានប្រមាណ100បងប្អូនពេលដែលទូរស័ព្ទរបស់យើងសល់ 10% យើងតែងសវេសវាររត់ដោយដាល់បញ្ចូលមែនអត់តែមានដែរដឹងថាខ្លួនឯងយើងសល់សល់កម្លាំងប្រមាណ100មានដឹងហ៎អត់ដឹងហ៎ពីព្រោះថាអ្នកខ្លះប្រឹងថែថែម៉ោងយកលុយគេទៅរហូតដល់ដួលស្លាប់នៅកន្លែងការងារអ្នកខ្លះខំប្រឹងហាត់ប្រាណឡើងទៅចង់ស្គមលឿនពេករហូតដល់ខ្លួនឯងមានបញ្ហាស្លាប់នៅកន្លែងហាត់ប្រាណអ្នកខ្លះទៀតចង់បានលុយគេខ្លាំងពេក
รือก็บองโอนรงจัดแต่ยังกลับเคยดูสำหรับโกโก้เนี่ยเดี๋ยวใส่ยี่เดี๋ยวใส่กอดไอ้ออกหนึ่งออกทางมาปุ๊บต่างหากกอดจอกสาวสปินชิมกอดมินปันแห่ไปโดนกอดมินปันแห่จังไงช่างอุปกรณ์ยังไอ้เตะอารมณ์นั่นแหละอารมณ์ยังสบายเช็ดมุ้งมาหรือก็อันเช็ดไปนั้นมาพอจะเวทีที่ทำไปออกจโอเควิไอ้บัวของปีเอเกตีดไอ้บัวปีกาดาวระบอยยังประจำไงแต่บัวพูดดาวบ้านประมาณจะมีนั่นเป็นรูปจุ่มเห็ดบัวครูนายนี่บัวพูดดังท่าตายังชอมังไงประมาณเมาไงดังตายังกุยมังไงประมาณเมาตายังเกย์มามายกนุ่มประมาณเมาเกย์สก๊อตประมาณเมาเกย์ระเบิดระเบิดประมาณเมาเนี่ยประมาณตีเด็ดให้ตาการลดบังบ่ายคาลอรี่ระบอยยังตลอดแต่ไม่ยุ่งบ้านประมาณนี่คือจุดที่สำคัญบุ้ยแต่ยังมีอุปกรณ์บุ้ยแต่ไอ้ตามด้านจีบระบอยยังบ้านโอเคมีอาจเป็นนัดสกปรกสไลด์ยังแข็งขนองบางยังดังของพี่กับแป๊บผู้เวียนทลายบางยังเที่ยวบางคนออกนี้สาเหตุมันแทนติดที่ยังตรงไหนบางคนออกมือต้าวีเมื่อเคยจะเกี่ยวกับมีลมหายใจเราเป็นมุกเซนคนนี้อุปกรณ์เยอะก็โจตักหนึ่งเดย์ไอ้บินแต่ตอนนี้คนพี่ประหยัดไปหมดชั้นพองได้วีอาจวัวของพี่คนพี่ชอบหลักแกบางคนมีดังทักขนองกับตบบางยังกับพวกอ่อนนั่นเดียวยูดอต่างหามโจนมีไซน์โพลออสมีชิตีมีออสมีปัญหาไซน์ไซน์อุสมันกระออสบางคนมีดังไงอดดังไงจนนักลงประตูเกย์ระบายยังบอมโพดังประตูเกย์ระบายยังรอแทนยี่รอต่างหามโจนี่ตามีชาลกันรออดมีชาลบอริสอดอดยึกยึกกับพงแต่รอต่างหามโจสัดจิตโพรอต่างไงเดี๋ยวเพื่อนยึกรอต่างหามโจจิตโพดีกายยังสบู่จิตโพเลยหนึ่งมีปัญหาสูดเลยหนึ่งมีปัญหาไม่โดงไงหนึ่งมีปัญหาจังยึกถ้าแต่เราอุปกรณ์พวกเดี๋ยวไม่ทุกการตามแดนเอาไว้ได้สำคัญเราเป็นนักที่นู้นวีอาร์มีประปวนของการประกันหาซ่อนเอาการซ่อนไปเด็กช่องเปะช่องดูสลับบอมโพต้องเอาคนใดชี้เนี่ยเปะบางคนอาจมือสกปรกนี่ตัวเองจะมาบานนะนึกไปเด็กช่องดูวิ่งหนึ่งไปชูหนุ่มดังตอนบางคนตัวเองบานดังทักช่องกับพงกับดูนึกอะไรเนี่ยกับพงจะฆ่าได้นู่นแน่มากับพงกับดูนึกอะไรเนี่ยมากับพงจะบินไปหาอะไรเนี่ยบางคนอาจดังของปีหลอกเฮซันนึงบางคนอาจจะโดนกอดตอนไปเปลี่ยนบานหรือก็เอาปะโอนไอบองนึงตัวช่วยมือกอดเดินไปเด็กยังคืนกอดนี่ละการยังเอาสิ่งนี้ถ้ากอดดูนะโอเคจมนัดได้พิเศษได้สำคัญบางคนนึกขนมอุปกรณ์ว่าอย่างบางคนตัวดังแทนตีมวยในราคาบางยังมีประปอนสแกนออโต้มันเต็มแต่ตัวสกอตดับผิดพบโลกไฮมีมนุษย์แกะจึงบุญวันเดือนนี้นับเป็นปัจจุบันนักโดยจิตประเทศญี่ปุ่นสร้างกระปัวประเทศจีนสหรัฐอเมริกาในคางรบก็มีไหนกัมพูชาไทยเวียดนามอินเดียก็มีไหนนะฉันเอาไว้ได้ที่จังหวัดสำคัญบางยังคือวีนาบองโปนนับเป็นยังเฟอร์กาเป้ไอแอดเครียดแต่เป็นจะมาบ้านไอเมอร์สกปรกเครียดแต่เป็นจะมาบ้านโกนักเรียนไอเมอร์สกปรกไม่ปกนักไม่บ้านไม่ปกนักไม่ไอเมอร์สกปรกโกนักเรียนบ้านประเดี๋ยวนึกอะไรอันนู้นสูบบุหรี่นึกขมายบ้างโอเควิจิตรจังเลยออกจากแมนเทนได้บังโฟตัวนี้ตายแต่เลิกตุ้งซับไปอโลมาสักสบายเย่อโลปาสักสบายเย่อโลโอนสมไลน์สักสบายเย่คนตายไปนี่บังโฟนายโจมเออร์สักพิบกอดบางกรุเปย์ไปเลยนึกไปได้อุปกรณ์มาเยอะแกะนึกเลยได้ดอกบกอดนึกไปได้วิสแกนสมเปียชิมกุมล้างอารมณ์เอามาม้าวิสแกนมาดองโอโต้วิเอาระบายการยืมชีพประจำจังหวะไม่โดนพลอยดังห้ามนอนที่วิสพุกการสแกนมาดองจังเราไปเดี๋ยวไปสแกนเคยถ้ากลุ่มรัดหน้าเหมือนสู้โดยที่จังหวะไปโดนยังได้โหลดเลยเราปีจัดสัตว์ตัวไปสุดดองไหมเนี่ยจังผสมมาเยื่อกลุ่มนัดฮะจับปีหกซับโจครอมไอเวียเลิฟแบบเยื่อหรือก็เลิฟปีเก้าซับไอเวียโย่แบบเยื่อมาพุ่งกลุ่มนัดนั้นเราไปเดี๋ยวไปเช็คโอโต้เคยจะเอาสู้ไปนั่งเอากลุ่มโย่มาเอายังดังตีมวยมาจ้ามาเช่าอุปกรณ์หนึ่งมันดังครูนายบุญเกย์ประตูมาเทียนเราใบกาต่างอ้อนนี่แต่บ้านสแกนเคยนั่งประจูตัวตามอีเมลเราแม่เยื่อเอาได้ยืมเอาแบบปนยืมเอาซองซาเยืมเอาครูซาเยืมเอาบ้านดังทางเลยนึกยงกับพงศ์สู่ครูนี่กดอันมือตั้งแต่ยกช่องขึ้นเคลื่อนเคลื่อนไปเดินยงมินปัญหาสู่ครูนั่นคือจุดจุดเซตีมวยตีปีคือวิ่งดักเตือนยืมบ้านสบายยงกุยจังกับบอลหุ่นกุยปีมังมีย่อยยืมเงินโดโดสแกมพีดองนี่คือจุดจุดเซตีมวยโอเคจังยงจอยบอลโฟนแต่ตอนที่มือเปียถ้าไปยังบวียเป็นไทม์ฟิลเลอร์ดังเด็ดจังบางคนเมื่อเมื่อตามินถุมาจะได้สำคัญสำหรับชีวิตเยินตีมวยบอสจะบ้าไปโดนตีปีการบอสสปิดเชียมตีใบการเป็นนักพลดังห้ามตีบุญออกเสียงกรอบเชียมตีแปรมบัวเสียตอนนับเพียบพลังเรียนกายตีประมวยแบบพอรุมโยกาปีแกงไปโดนตีผมเปิลแต่ต้องช่วยหนึ่งการเตะอารมณ์หนึ่งท่ามันโพระบายเยินกาดาวกาเก่งกาโกยกาโชระบายเยินครบมาไงไอ้ดังอภิสไรเรียงบักนูครูนไปเยินแข็งเขาเนี่ยท่าตายังมีปัญหากับเปียบุเวียนมีปัญหากับไรเนี่ยออตากับรัสเตรบายเยินนี่ประมาณเพียร้อยมีลมหายใจดับผมเปิลมกดังคุณเพียบชอลกาจูมินคลุนมินไซน์โพลมินพาสองเพียบหรือก็ออดอาจประกาศซ้อนเอาไปเดี๋ยวยังดูหรือก็ยังเทเลเอาไว้ได้สำคัญที่นู้นคือวีไอเมอร์สองเพียบคืนนี้จะเป็นตัวเมาวีไออ่านเลิศแบบยังแมนประสันบอยยังมินปัญหามันสู้นึกหลายอย่างบุยช่องสู้แท้ประสันบอยยังไอดังเรียนรู้ดอมตีมาดองตาเนี่ยเอาเกรดเด็กดอสนะท่าผลล้มล้างเรื่องกันย้อนแกงไปดองซ้ำตั้งที่เด็กออตีเดินซ่าแต่ยังมีอุปกรณ์บุยปราบเรียนรู้ดอมตีมาดองดอมตีมาดองประสันชีวิตอสู้วินอ่านเลิศบางคนรอไปที่ซ่าแต่ไม่บังการตัวนายชีเหมือนตัวนะโดยที่สมเพชเชียมจัง
บ่ซั่นสิจ๊ะจ๊ะหรือว่าปกบดายังดังถ้าคนไอ้เลือดชีมตาគាត់ធ្វើបង្ការមុនមកនេះគាត់ធ្វើតការពីមុនមកនេះបើសិនជាគាត់អត់ដឹងគាត់បណ្ដៅខ្លួនរហូតដល់ដួលដាច់ខ្សែឈាមស្លាប់មកកាមជំនាញខ្លួនឬក៏ស្លាប់បងប្អូនទាំងអស់គ្នាមានបញ្ហាខ្លាំងណាបើពួកបណ្ដៃមានតែមួយទេប្តីប្រពន្ធក៏មានតែមួយដែរបើសិនជាយើងមានវិធីសាស្ត្រដែលអាចការពារជីវិតរបស់គាត់បាននិងអាចថែគាត់បានបងប្អូនគួរតែរកវិធីសាស្ត្រតែងវាជាកដោទៅឲ្យគាត់ជាជាងដែលយើងទៅតែងយីគេជាជាងដែលយើងទៅតែងទូរស័ព្ទសេរីថ្មីទំនើបមួយឲ្យគាត់1000ដុល្លារប៉ុន្តែអាចមើលជីវិតរបស់គាត់បាននេះ